శ్రీకృష్ణ భక్తులందరికీ ఈరోజు 5వ అధ్యాయం ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 days క్లాస్ లో 5th day కి అందరికీ స్వాగతం. జయ శ్రీకృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपीश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. సో ఈరోజు 5వ అధ్యాయం కర్మ సన్యాస యోగము. సో అర్జునుడి యొక్క ఇంకా అనిశ్చయ స్థితిలో ఉన్నాడు అర్జునుడు. సో అర్జునుడు ఈ ప్రశ్నతో ఈ అధ్యాయాన్ని ప్రారంభించారు. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యచ్ఛేయైతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు ఇలా అన్నాడు. ఏమని? కృష్ణ, మొట్టమొదట నీవు నన్ను పని త్యాగం చేయమని చెప్పావు. అంటే కర్మ సన్యాసం పనిని త్యాగం చేయమని చెప్పావు. ఇప్పుడేమో భక్తితో పని చేయాలి అని ఉపదేశించుతున్నావు. ఈ రెండిటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుంది అని అర్జునుడు ప్రశ్నించాడు. అంటే పనిని అంటే ఇక్కడ చిన్న ఉదాహరణ కూడా ఇస్తున్నారు. అంటే దీన్ని తర్వాత చూద్దాము. ఇది చూసిన తర్వాత శ్రీ భగవానువాచ సన్యాస కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. శ్రీకృష్ణ భగవానుడు సమాధానము చెప్పాను. కర్మ సన్యాసము అంటే పనిని త్యాగం చేయటం మరియు భక్తిలో పని చేయట, కర్మయోగము రెండు కూడా మోక్షాన్ని కలుగజేస్తాయి. కానీ రెండింటిలో పనిని త్యజించటం కంటే భక్తి సేవలో పని చేయటం మంచిది. సో అర్జునుడు అడిగిన ప్రశ్నకు శ్రీకృష్ణుడు ఇచ్చిన సమాధానం ఇది. సో కర్మ సన్యాసం చేయటం కంటే కూడా భక్తిలో పని చేయటం, కర్మయోగం అనేది రెండు కూడా మోక్షాన్ని కలిగిస్తాయి. కానీ రెండింటిలో పనిని త్యజించటం కంటే కూడా భక్తి మార్గంలో ఉంటూ పని చేయటం మంచిది. అంటే ఇక్కడ నేయస నిత్య భగవంతుణ్ణి
అంటే భక్తి మార్గంలో ఉంటూ అంటే కర్మ ఫలాల్ని భగవంతుడికి అర్పిస్తున్నాము అనేటటువంటి భావంతో పనిచేయటం, ఆ కర్మ ఫలాల మీద ఆసక్తి లేకుండా చేయటము అని ఇక్కడ మనం ఈ శ్లోకంలో చూస్తాము. కర్మ ఫలాలను ద్వేషించని వాడు అంటే కోరని వాడు నిత్య సన్యాసి. నేయస నిత్య సన్యాసి యో న ద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. అంటే ఎవరైతే ఈ కర్మఫలాలను కోరని వాడు ద్వేషించని వాడు అంటే అర్థం ఏమిటి? ఏదైనా పని చేసినప్పుడు దాని ప్రతిఫలాన్ని ఆశించకుండాను, ఆ తర్వాత అలాగే ఏదైనా చెడు జరిగినా కూడా దాని మీద మనకు ఈ పని మీద ఒకలాంటి ద్వేషం గాని, కోపం గాని, అయిష్టత కానీ ఉండకుండా మన బాధ్యత మనం పనిని మాత్రమే చేసి దాని యొక్క ప్రతిఫలం మీద ఆసక్తి లేకుండా ఉండటము. ఇక్కడ భగవంతుడు అందుకని బట్ డూ ఇట్ ఫర్ మీ, ఐ విల్ టేక్ కేర్ ఆఫ్ ద ఫ్రూట్ ఫర్ యూ. అంటే ఏ పని అయినా భగవత్ తృప్తి కోసం చేస్తున్నాను అనుకుని చేయటం, ఇంకా దాని ప్రతిఫలాన్ని భగవంతుడి మీద మనకు ఆయనకు అర్పించటం. మనం డబ్బు సంపాదించినప్పుడు నేనే సంపాదిస్తున్నాను అనేటటువంటి అహంకారంతో మామూలుగా ఉంటారు. అయితే భక్తుడైతే ఇదంతా భగవంతుడి దయ అనేటటువంటి మనస్తత్వంతో ఉంటాడు అని ఇక్కడ ఒక ఉదాహరణగా చూపిస్తున్నారు. తర్వాత ఇక్కడ ఈ చెట్టు కర్మ సన్యాసం చెయ్యాలా అంటే పని చేయటం ఆపేయాలా అంటే చెట్టు నాటటమే ఆపేయాలా, లేకపోతే చెట్టుకొచ్చిన ఫలాలను ఆశించకుండా అది భగవదర్పితం అనుకుంటూ చెట్టుని నాటాలా అనే ఉదాహరణతో మనకి విషయాన్ని చెప్తున్నారు. అంటే మనం పని అనేది అసలు ఆపేయకుండా పని యొక్క ప్రతిఫలాన్ని మనము భగవంతునికి అర్పిస్తూ పనిని చేయాలి. అంటే చెట్టును నాటుతాం కానీ చెట్టు మీద ఫలాలు మనం తిందామని కాదు, ఆ ఫలాలు భగవంతుడికి అర్పిద్దాము అన్నట్లుగా మనం చిన్న ఉదాహరణ ఇక్కడ చూపించారు. సో ఆ రకంగా పని చేయాలి భగవంతుని తృప్తి కోసం. అలా ఈ కర్మఫలాలను ఈ కోరకుండా ఉండేవాడు నిత్య సన్యాసి అని చెప్పేసి ఇక్కడ చెప్తున్నారు. అలాంటి వ్యక్తి సులభంగా భవబంధాల నుండి విముక్తి పొందుతాడు. సో పని చెయ్యకుండా సన్యసించి ఉండటం కన్నా ఈ పని భక్తి మార్గంలో ఉంటూ కర్మ చేయటం మంచిది అన్నదానికి ఉదాహరణగా ఈ కథ ఇక్కడ చూపిస్తున్నారు. అంబరీష్ మహారాజు కథను. ఈ అంబరీష్ మహారాజు కథ చాలా మందికి తెలిసే ఉంటుంది. ఎవరైనా అంబరీష్ మహారాజ్ కథ చెప్పగలరా? ఎవరైనా చెప్పాలనుకుంటే హ్యాండ్ రైజ్ చేయండి, చెప్పచ్చు. సో ఓకే, ఎవరు హ్యాండ్ రైజ్ చేయలేదు. అంబరీష్ మహారాజు ఒక గొప్ప ఆయన విష్ణు భక్తుడు. అయితే ఇక్కడ దుర్వాస మహాముని ఆయన యొక్క భక్తి తత్వానికి ఈయన ఈర్ష్యపడి, దుర్వాస మహామునికి కొంచెం కోపం ఎక్కువ. సో ఆయన ఆ అంబరీష్ మహారాజు గారి మీద ఈర్ష్యతో ఆయనను ఒక పరీక్ష చెయ్యాలి అన్నట్లుగా ఏకాదశి రోజున ఆయన ఉపవాసం ఉంటారు. అయితే ఆయన వచ్చి అతిథిగా ఏతించాడు దుర్వాస మహాముని. సో ఈ అంబరీష్ మహారాజు అన్ని రకాలుగా ఆయనకు మర్యాదలు చేసి ఆయనను చేసి ఆయన్ని ఆహ్వానించిన తర్వాత స్నానం చేసి వస్తాను అని
నదీ స్నానం వెళ్ళి ఆయన ఎంతసేపటికి రాలేదు. ఈయనకి ఈ ఉపవాసం మర్నాడు ఉదయం 6 గంటలకు ఏదో ఒక జలమో ఏదో ఒకటి తీసుకోవాలి. ఉపవాసం ఉన్న వాళ్ళు ఆ టైంకి తీసుకోవాల్సిన అవసరం ఉన్నది. సో వీళ్ళ ఎంతసేపటికి ఈయన రాకపోతే ఆయన కోసం వేచి ఉంటుంటే ఆయన రాజపండితులందరూ సమయం దాటిపోతుంది కాబట్టి ఆయన ఉపవాసం ముగించి ఏదో ఒకటి తీసుకోవాల్సిన సమయం ఆసన్నమైంది అని వాళ్ళు చెప్తే ఇంకప్పుడు ఆయన కొద్దిగా జలం పుచ్చుకోవటం జరిగింది. ఆ తర్వాత దుర్వాస మహాముని కావాలని ఆలస్యం చేసి వచ్చి నేను అతిథినై ఉండి వస్తానని చెప్పిన తర్వాత నువ్వు నా కోసం వేచి ఉండకుండా ఇలా తీసుకోవటం చాలా తప్పు అని ఆగ్రహించి ఒక చిన్న రాక్షసుని సృష్టించాడు ఆయన మీదకు. అయితే అప్పుడు శ్రీ మహావిష్ణు సుదర్శన చక్రాన్ని పంపించి ఆ రాక్షసుని వధించి అంబరీష్ ఆ తరువాత వధించిన తరువాత ఆ సుదర్శన చక్రం దుర్వాస మహాముని వైపు రావటం మొదలు పెట్టింది. సో దానితో ఆయన వెంటనే దాని నుంచి తప్పించుకోవటానికి ఎంత దూరం వెళ్ళినా ఆయనకి అది తప్పించుకోవటం సాధ్యం కాక చివరికి బ్రహ్మదేవుడి దగ్గరికి వెళ్తే ఆయన ఏమి చేయలేనంటే అప్పుడు పరమేశ్వరుడి దగ్గరికి వెళ్తే ఆయన శ్రీ మహావిష్ణువు దగ్గరికి వెళ్ళమని సలహా ఇస్తే అప్పుడు విష్ణువు దగ్గరికి వెళ్తే ఆయన అంబరీష్ మహారాజ్ దగ్గరికి వెళ్ళి నువ్వు ఆయన క్షమాపణ కోరుకోవాలి అని చెప్తే ఇంకప్పుడు వచ్చి అంబరీష్ మహారాజుని క్షమాపణ వేడితే అంబరీష్ మహారాజు గారు వెంటనే భగవంతుడికి ప్రార్థించి ఆ సుదర్శన చక్రాన్ని వెనక్కి తీసుకోవాల్సిందిగా ప్రార్థించితే అప్పుడు ఆ చక్రం తిరిగి వెళ్ళిపోయింది. అది అంటే ఇక్కడ మనకి వాళ్ళు చెప్పే ఉదాహరణ ఈ కథ ఏమిటి అంటే అంత సన్యాసం తీసుకున్న ఆ దుర్వాస మహాముని కన్నా మామూలుగా పనులన్నీ చేస్తూ భక్తి మార్గంలో ఉన్న అంబరీష్ మహారాజు ఆ భక్తులు భగవంతుడికి ఎక్కువ ప్రియులు. అంటే మనసులో ఆ భక్తి లేనప్పుడు అంటే భక్తి లేదని కాదు, అంత గొప్ప భక్తిని భగవంతుడు మనం పని చేస్తూ కూడా ఆ భక్తి భావంతో ఉంటే అది గొప్ప అన్నదానికి ఇది ఉదాహరణగా చూపిస్తున్నారు. యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియ సర్వభూతాత్మ భూతాత్మా కుర్వన్నపి న లిప్యతే. సో భక్తితో పనిచేయవాడు విశుద్ధుడు, విజితాత్మ జితేంద్రియుడు అంటే ఇంద్రియ నిగ్రహం కలవాడు అని అర్థం. ఇంద్రియాలను నియంత్రించగలిగిన వాడు. సర్వభూతాత్మ భూతాత్మ సమస్త జీవులలో ఉండే ఆత్మ కుర్వన్నపి న లిప్యతే. అందరి సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ కూడా ఒకటే అని తెలుసుకున్నవాడు ఎలాంటి కర్మలు చేసిన కుర్వన్నపి న లిప్యతే. ఎటువంటి పనులు చేసినా ఆయనకు అంటే వాళ్ళ ఎటువంటి పనులు కాదు, వాళ్ళు పనులు చేసినా వాళ్ళకి కర్మ దోషము అంటదు అని ఇక్కడ చెప్తున్నారు. సో ఎలాంటి వాళ్ళకి ఈ కర్మ దోషం అంటదు? భక్తితో పని చేసేవాడు, విశుద్ధాత్ముడు అంటే శుద్ధమైన ఆత్మ కలవాడు, మనోజయం అంటే మనస్సును ఇంద్రియాలను రెండింటిని జయించిన వాడు, సమస్త జీవులలో ఉండే ఆత్మ మన ఆత్మ ఒకటే అని అందరినీ కూడా సమానంగా ఆ రకంగా చూడగలిగిన వాడు. ఇలాంటి వాళ్లకు కర్మ దోషాలు కర్మలు చేసిన వాళ్ళు వాటికి బందీలు అవ్వరు. సో అది ఇక్కడ ముఖ్యంగా మనం తెలుసుకోవాల్సింది. కర్మ చేసిన దోషం అంటుంది ఎవరికి అంటే భక్తితో పనిచేసిన శుద్ధమైన ఆత్మ, తర్వాత మనస్సుని ఇంద్రియాన్ని జయించగలిగి అందరినీ సమానంగా చూడగలిగే వాళ్ళకు. శ్రవణం తర్వాత ఈ భాగవతంలో మనకి 9 రకాల భక్తితో ఉండటం అని చూస్తున్నాము. ఈ భక్తి అంటే ఏమిటి, అసలు ఎలాగు అనేది మనకి భాగవతంలో 9 విధ భక్తులు అని చూపిస్తున్నారు. ఎలా అయినా సరే భగవంతుడి మీద ప్రేమ గౌరవమే భక్తి అని మనం చెప్పుకున్నాము. సో ఈ భక్తి మార్గంలో పడటానికి మనకి ఈ 9 రకాల మార్గాలు చూపిస్తున్నారు, 9 దశలుగా. సో
శ్రవణం కీర్తనం స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. సో శ్రవణం అంటే వినటం, భగవంతుడి గురించి వినటం. ఉదాహరణకు ఇక్కడ పరీక్షిత్ మహారాజు భాగవతాన్ని సుఖదేవ్ మహాముని దగ్గర వింటున్నాడు. సో భాగవతం వినటం కానీ, భగవద్గీత వినటం కానీ, ఇలా భగవంతుడి గురించి వినటం, శ్రవణం చేయటం. కీర్తనం, ఆయనను కీర్తించటం అంటే మనం కీర్తనలతో పాడుతూ భగవంతుని పాటలు. ఉదాహరణకు ఇప్పుడు ఏదైనా మీరాబాయిని ఉదాహరణగా చూపిస్తున్నారు. ఆవిడ ఇప్పుడు కూడా కీర్తనలతో శ్రీకృష్ణుని ధ్యానించుతూ భక్తి మార్గంలో ఉండేవారు, అందుకని మీరాబాయిని చూపిస్తున్నారు. ఇప్పుడు మనం కీర్తనలు ఏదైనా భగవంతుడి పాటలు పాడుకుంటూ ఉండొచ్చు, అది కీర్తనం. స్మరణం అంటే భగవంతుణ్ణి తలుచుకుంటూ ఉండటం, అంటే జపించుకుంటూ ఉండటము, మనసులో అయినా జపంలాగా అయినా భగవంతుణ్ణి నిత్యం స్మరించుకోవటం, మనసులో ఉంచుకోవటం. ఇక్కడ ఈ హరిదాస్ ఠాకూర్ గారిని ఉదాహరణ చూపిస్తున్నారు. ఆయన గొప్ప ఒక ముస్లిం మతంలో పుట్టి ఆయన చైతన్య మహాప్రభు టైంలో 15వ శతాబ్దంలో ఆయన చైతన్య మహాప్రభు వద్దకు వచ్చి ఆయనకు మంత్రోపదేశం చేయమని, కృష్ణ భక్తుడు మంత్రోపదేశం చేయమని అడిగి ఈ హరే కృష్ణ మంత్రోపదేశాన్ని పొంది దానిని అనునిత్యం స్మరిస్తూ ఉండేవారు. అందుకని ఆయనకు చివరకు వాళ్ళ మతం వాళ్ళు ఆయనను కట్టి నదిలో పారవేస్తే చైతన్య మహాప్రభు ఆయనను రక్షించిన తర్వాత ఆయన కోరిక మీద ఆయనకు మోక్షాన్ని కలిగించారు. ఇంకా నాకు ఈ ప్రపంచం మీద ఉండాలని ఆసక్తి లేదు, దయచేసి నన్ను నీ వద్దకు తీసుకోమని ఆయన కోరిన తర్వాత ఆయనకు అలా మోక్షం వచ్చింది. ఆయన నిరంతరం ఈ హరినామ జపంతో ఉండేవారు కాబట్టి ఆయనకి నామాచారి అని కూడా పేరు ఉన్నది, బిరుదు. అందుకని స్మరణానికి ఉదాహరణగా ఆయన్ని ఇక్కడ చూపిస్తున్నారు. పాద సేవనం, లక్ష్మీదేవిని మించిన ఉదాహరణ లేదు కాబట్టి ఎప్పుడు భగవంతుడి పాదాల వద్దే ఆవిడ ఉంటారు కాబట్టి భగవంతుని పాదాలను కూడా సేవిస్తూ, అది ఒక మార్గము. అర్చన అంటే పూజ, మనం భగవంతుని పూజతో అర్చించటం. వందనం అంటే భగవంతునికి ప్రార్థనలు చేయటం. వందనం అంటే నమస్కరిస్తూ భగవంతుణ్ణి ప్రార్థిస్తూ ఉండటము. అంటే ఉడికినే చేతులు జోడించి నమస్కరించటం కాదు, భగవంతుణ్ణి తలుచుకుంటూ ప్రార్థిస్తూ నమస్కరించటం. ఉదాహరణకి ధ్రువ మహారాజును చూపిస్తున్నారు. ఆయన చిన్నతనంలోనే వాళ్ళ తండ్రి సవతి తల్లి ఆయనను రాజుకు అర్హుడు కాదు నువ్వు అని చెప్పి అనటంతో ఆయన బాధపడి అడవిలోకి వెళ్ళి నారద మహాముని ఉపదేశించిన మంత్రం ఓం నమో భగవతే వాసుదేవాయ అనే మంత్రంతో ఆయన అలా ప్రార్థిస్తూ 6 నెలలు తపస్సు చేసిన తర్వాత భగవంతుడు సాక్షాత్కరించటం, ఆయనకు ఇహలోకంలో అన్ని భోగాలు ఇవ్వటమే కాకుండా తర్వాత కూడా ధ్రువలోకాన్ని ఇచ్చి ఆయన్ను దానికి అధిపతి చేశారు. అందుకే ఈనాటికి మనం ఆ ధ్రువ నక్షత్రాన్ని చూస్తూ ఉంటాము. సో వందనానికి ఉదాహరణగా ఆయన్ని చూపించారు. అంటే వందనం అంటే భగవంతుడికి ప్రార్థనలు, చేతులు జోడించి మనము ప్రార్థించటం. తరువాత దాస్యం అంటే భగవంతునికి సేవ చేయటం. భగవంతునికి సేవ చేయటానికి గొప్ప ఉదాహరణ హనుమాన్, ఆంజనేయుడు. ఆయన శ్రీరామచంద్రుణ్ణి సేవించటం మనకు ఉదాహరణగా చూపించారు. ఆ విధంగా భగవంతుడికి సేవకుడిగా ఉంటూ సేవలు చేస్తూ భక్తి మార్గంలో ఉండటం. దాస్యం. సఖ్యం అంటే భగవంతుణ్ణి మన మిత్రుడుగా, మన చాలా ప్రాణమిత్రుడుగా భావించి ఆ రకంగా మనం భగవంతుడి మీద భక్తి పెంచుకోవటం. ఉదాహరణకు అర్జునుడు, కృష్ణార్జునుల మైత్రి చూపిస్తున్నారు. ఆఖరి దశ ఆత్మనివేదనం అంటే పూర్తిగా భగవంతుడికి శరణాగతులు అవ్వటము.
ఇంకా వాళ్ళు కంప్లీట్ గా భగవంతుడికి శరణాగతులు అవుతారు. వాళ్ళన్ని ఉదాహరణకు గోపికలు వాళ్ళు పూర్తిగా భగవంతుడికి శరణాగతులైన యోగులు. వాళ్ళు ఎంతో పుణ్యం చేసుకుంటే వాళ్ళకి అవకాశం కూడా వచ్చింది. వాళ్ళు నిత్యము వాళ్ళ పనులు వాళ్ళు చేసుకుంటున్న మనసులో వాళ్ళు ఎప్పుడు కూడా అన్ని భగవంతుడి కోసమే చేస్తున్నాము అనుకుంటూ చేసేవాళ్ళు. వాళ్ళు శ్రీరామచంద్రుడి ఆ కాలంలో వాళ్ళు ఉన్నటువంటి మహర్షులంతా కూడా గోపికలుగా జన్మించారు. వాళ్ళ యొక్క కోరిక ప్రకారం వాళ్ళకి ఆ రకంగా తర్వాత మోక్షం వచ్చింది. సో గోపికలు కంప్లీట్ పూర్తి భక్తిలో ఉన్నవాళ్ళు. బ్రహ్మణాదాయ బ్రహ్మణ్యాదాయ కర్మాణి సంగం త్వక్త్వా కరోతి లిప్యతేన స పాపేన పద్మపత్రమివాంభస. సో ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తులు లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు. తామరాకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితం కాడు. పద్మపత్రం ఇవాంబస. సో తామరాకు మీద నీటి బొట్టు ఎలా అయితే ఉంటుందో కానీ ఆకు తడవదో, అలా ఫలితాలను గనక భగవంతునికి అప్పగించి దాని మీద ఫలితం మీద ఆసక్తి లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు. సో అది ఇక్కడ మనం గుర్తుంచుకోవాల్సిన పాయింట్. ఫలితం మీద ఆసక్తి లేకుండా భగవంతునికి అప్పగించి మన పనిని మనం చెయ్యటము. ఇంతకు ముందు కూడా ఉదాహరణలు చెప్పుకున్నాము. ఏది పిల్లలైతే పరీక్ష రాస్తే ఆ పరీక్ష కష్టపడి చదివి రాయటం వరకే, ఎంత వస్తుంది ఏమిటి అన్న ఆలోచనలన్నీ కూడా వదులుకుని భగవంతుడి మీద మనం పెట్టి మన బాధ్యత ఏమిటి, కష్టపడి చదవాలి, పరీక్ష బాగా రాయాలి, అంతవరకు చేయటం అని చెప్పుకున్నాం. సో అలా ఫలితం మీద ఆసక్తిని వదిలి అది నా బాధ్యత, దాన్ని నేను సక్రమంగా భగవంతుడికి తృప్తి కలిగించేలాగా చెయ్యాలి అని మాత్రం మనం తప్పకుండా పని చేయాలి. ఆ తరువాత ఏం జరుగుతుందనేది భగవంతుడి యొక్క దయ అని దాని మీద ఆ ఆస్పెక్ట్ మీద కాన్సన్ట్రేషన్ లేకుండా పని బాగా చేయటం, దాని యొక్క ఫలితాన్ని భగవంతుడికి అర్పించటం. సో అలా ఉంటే తామరాకు మీద నీటి బొట్టులాగా, అంటే ఫలితాన్ని మనం ఆశించకుండా మన పనిని మనం చేయటం. తామరాకు మీద నీటి బొట్టుతో పోల్చారు ఇక్కడ. సో అలాంటి వాళ్ళు పాపచర్యలకు ఏమి ప్రభావితం అంటే వాళ్ళు పాపాలకు కానీ దేనికి కానీ వాళ్ళ చర్యలకు కర్మలకు ఫలితాలను అనుభవించరు అని ఇక్కడ చెప్తున్నారు. అంటే అలాంటి వాళ్ళు పాపాలు చెయ్యరు. కర్మ చేయటం అంటే నిన్న చూసాం, కర్మ అంటే మంగళకరమైన పనులే అని. పాపం పనులు చేస్తే అది ఎలాగూ వికర్మ అవుతుంది. సో ఏదైనా కానీ అసలు ఆ ఫలితాలను మనం వదులుకుంటే అది మోక్షానికి దారి. అది భగవంతుడికి ఆ ఫలితాలను అర్పిస్తూ మనం ఆసక్తి లేకుండా కర్మ చేయగలిగితే అది వాళ్ళు మోక్షానికి దారి. ఇంకా మనం ఈ ప్రపంచంలో ఈ భౌతిక ప్రపంచానికి బందీలుగా ఉండనవసరం లేదు. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సో దేహదారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా, అంటే మన భౌతిక శరీరానికి 9 ద్వారాలు నవద్వారాలు అని చెప్తారు. సో అలాంటి నగరంలో మన శరీరాన్ని నగరం అంటున్నారు, 9 ద్వారాలు ఉన్న నగరం అని పోలుస్తున్నారు. అలా మన శరీరంలో మనం సంతోషంగా ఉండొచ్చు. ఎప్పుడు తన స్వభావాన్ని నియంత్రించి, స్వభావం అంటే ఏమిటి, ఇంద్రియాలను మనస్సును నియంత్రించగలిగితే, అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా నివసిస్తాడు. సో
ఇక్కడ దేహదారి స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించాలి. శారీరకంగా పని చేయకుండా ఉండటం కాదు, మానసికంగా వాటిని త్యజించగలిగి ఉండాలి. అంటే ఆ కర్మల మీద ఆసక్తిని వదులుకుంటే అప్పుడు మనం మానసికంగా త్యజించిన వాళ్ళను అవుతాం. సో అప్పుడు ఈ మనకు ఇక్కడ ఏది భవబంధాలకు గురికాము, మనము ఈ శరీరంలో కూడా సంతోషంగా నివసిస్తాడు ఈ నవద్వారాల నగరంలో అని చెప్తున్నారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శుని చైవశ్వపాకే చ పండిత సమదర్శిన. ఇది కూడా ముఖ్య శ్లోకము. అంటే విద్యా వినయ సంపన్నులైనటువంటి వాళ్ళు బ్రాహ్మణుడిని, గవి గోవుని, హస్తిని అంటే ఏనుగును, శుని కుక్కను కూడా, చైవస్వపాకేచ ఆఖరికి ఆ కుక్కను తినేవాళ్లను అంటే మాంసం తినే వాళ్ళను అందరినీ కూడా పండిత సమదర్శిన. ఈ పండితులు అందరూ కూడా విద్యా వినయ సంపన్నులైన ఈ యోగులు, వినమ్రులైన యోగులు అందరినీ కూడా సమదృష్టితో చూస్తారు. ఇక్కడ అంటే మనుషులు అందరిలో కూడా పరమాత్మ ఉన్నారు అన్నది మనకి చిత్రంలో చూపిస్తున్నారు. అన్ని జీవులలో కూడా పరమాత్మ ఉన్నారు అన్నది మనం ఇక్కడ చేపలో కానీ, కొంగలో కానీ, పక్షిలో, బాతులో అన్నిటిలో కూడా మనము పరమాత్మను చూస్తున్నాము. సో ఈ ఈ చిత్రంలో ఉదాహరణకు ఇప్పుడు మనం చదివిన శ్లోకం విద్యా వినయ సంపన్నే, విద్యా వినయ సంపన్నం ఉన్న పండితులు బ్రాహ్మణుణ్ణి, గోవును, ఏనుగును, కుక్క ఆ మాంసం తినే వాళ్ళని కూడా అందరినీ కూడా సమంగా చూస్తారు. అంటే ఇక్కడ బ్రాహ్మణుణ్ణి, గోవును, ఏనుగును, కుక్కను వీళ్ళందరినీ కూడా మనం ఇక్కడ ప్రతి ఒక్కళ్ళలో మనం పరమాత్మను చూస్తున్నాం. సో నిజమైన విద్య వినయం ఉన్న వాళ్ళు అందరిలోనూ పరమాత్మను చూస్తారు. అందుకని పండిత సమదర్శిన, అలాంటి వాళ్ళు అందరినీ కూడా సమంగా దర్శిస్తారు, అందరినీ ఒకే రకంగా చూస్తారు. వీళ్ళందరిలో కూడా ఆయన అందరిలో పరమాత్మను చూస్తున్నారు. అంతేకాని ఇది ఏనుగు, ఇది కుక్క, ఇది గోవు అనేటటువంటి భేదం చూపకుండా అందరిలో పరమాత్మను చూడటంతో అందరినీ కూడా మనం ప్రేమతో ఉండటం. ఏహి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధ. సో బుద్ధిమంతుడైన వ్యక్తి భౌతిక ఇంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాలలో పాల్గొనడు. ఏహి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవతే. సో ఈ భోగాలు దుఃఖం కలిగించే ఈ భోగాలతో సంబంధం పెట్టుకోడు బుద్ధిమంతుడైన వాడు. ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధ. అంటే ఈ ఆద్యంతవంత కౌంతేయ అంటే దీనికి అంతము ప్రారంభము రెండు కూడా ఉంటాయి. ఆది అంతము ఉంటాయి వీటికి. ఆద్యంత అంటే ఆది మరియు అంతము అంటే దీనికి ఒక స్టార్టింగ్ ఎండింగ్ ఉంటాయి. దేనికి? ఈ భౌతిక ప్రపంచపు సుఖాలకు. వీటన్నిటికీ కూడా ఒక బిగినింగ్ ఒక ఎండ్ ఉంటాయి. కాబట్టి ఎప్పటికో అప్పటికి ఆ సుఖం పోతుంది. అందుకని చివరికి మళ్ళీ ఏదో ఒక దుఃఖం వస్తూ ఉంటుంది. అందుకని ఈ తెలివిగా బుద్ధిమంతుడైన వ్యక్తి భౌతిక ఇంద్రియాలతో సంబంధం కలిగిన ఈ దుఃఖ కారణాలలో పాల్గొనడు. ఎందుకని అంటే కౌంతేయ అంటే కుంతి కుమారుడా, అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉంది. ఆద్యంతవంత అవి ఆది అంతం కలిగినవి. నతేషు రమతే బుధ. కాబట్టి బుధ వివేకవంతుడు వీటిల్లో నతేషు రమతే అంటే వీటిల్లో ఆనందాన్ని పొందడు. ఎవరు? వివేకవంతుడు అని చెప్తున్నారు. సో బుద్ధిమంతుడైన వ్యక్తి భౌతిక ఇంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాలలో పాల్గొనడు. ఓ కుంతి కుమారుడా కౌంతేయ, అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉంది. కాబట్టి
వివేకవంతుడు వాటిలో ఆనందాన్ని పొందడు. నతేషు రమతే బుధ. ఇక్కడ భక్తి మార్గంలో ఉన్న శ్రీల ప్రభుపాదను చూపిస్తున్నారు. ఆ తర్వాత ఇక్కడ భౌతిక ప్రపంచ సుఖాలతో మనుషులు ఎలా ఆనందిస్తున్నారో వాళ్ళని చూపిస్తున్నారు మనకి అభేదం. సో ఈ భౌతిక ప్రపంచ సుఖాలకు మనం ఆకర్షితులం అయితే చివరికి ఏదైనా మనకి దుఃఖ కారణమే అన్నదానికి ఉదాహరణగా ఇక్కడ నిప్పు లేదా లైట్ లేదా వెలుగు చూసినప్పుడు ఈ పురుగులు ఎలా అయితే ఆకర్షణతో వెళ్తూ చివరికి అక్కడికి వెళ్ళి అవి వేడికి మళ్ళీ నాశనం అవుతాయో, అలాగే ఈ తుమ్మెద తామర పువ్వులోకి వెళ్ళి అది మూసుకుపోయిన తర్వాత సాయంత్రానికి అందులోనే చిక్కుకుని అది అందులో మరణించటం, ఇలాంటివన్నీ చిన్న చేప పెద్ద చేప ఇవన్నీ ఉదాహరణలుగా మనకు చూపిస్తున్నారు. సో అంటే మనం ఈ భౌతిక ప్రపంచ సుఖాలు మనకు ఏ రకంగా దుఃఖ కారణాలు అవుతాయి. భోక్తారం, ఇది కూడా ముఖ్య శ్లోకం. భోక్తారం యజ్ఞ తపసాం సర్వలోకా మహేశ్వరం సుహృదం సర్వభూతానాం నాత్వా మాం శాంతి మృచ్చతి. భోక్తారం యజ్ఞ తపస అంటే యజ్ఞాలకి తపస్సులకి అన్నిటికీ నేనే చరమ భోక్తను. సర్వలోక మహేశ్వరం, లోకం అందరికీ కూడా మహేశ్వరుడను. సుహృదం సర్వభూతానం, అందరు జీవులకు కూడా శ్రేయోభిలాషిని. జ్ఞాత్వా మాం శాంతి మృచ్చతి, ఇది తెలుసుకున్న వాళ్ళు తెలుసుకున్న భక్తుడు శాంతిని పొందుతారు. ఏమని? నన్ను సమస్త యజ్ఞాలకు తపస్సులకు భోక్త అని, సమస్త లోకముల దేవతలకు అధిపతినని, సర్వ ప్రాణులకు శ్రేయోభిలాషిని అని తెలుసుకున్న పిదప నా భక్తుడు శాంతిని పొందుతాడు. సో అన్ని తపస్సులకు అన్ని యజ్ఞాలకు అంటే అన్ని యజ్ఞము అంటే ఇక్కడ మళ్ళీ మనం ఏ పని చేసినా కూడా చరమ భోక్త భగవంతుడికి అర్పిస్తూ చేయాలి అనుకున్న దానికి కూడా మనం ఇది అన్వయించుకోవచ్చు. సో అన్ని యజ్ఞాలకు, యజ్ఞం అంటే ఏ పనినైనా మనం చిత్తశుద్ధితో శ్రద్ధతో చేస్తూ భగవంతుడికి ఆ ఫలితాలను అర్పిస్తూ చేస్తే ఏ చిన్న పని కూడా యజ్ఞం అంత పవిత్రం అవుతుంది, యజ్ఞంతో సమానం అని చెప్పుకున్నాం. సో అన్ని పనులకు నిజంగా యజ్ఞాలే తపస్సులే కాదు దీని అర్థం. ఏ పనినైనా మనం అలా చిత్తశుద్ధితో భగవంతుడికి దాని యొక్క ఫలితాలను అర్పిస్తూ చేస్తే అది యజ్ఞ సమానమే. సో అన్ని అటువంటి యజ్ఞాలు గాని మామూలు యజ్ఞాలు గాని అన్నిటికీ కూడా నేనే చరమ భోక్తను. అందుకే మనము భగవంతుడి కోసం ఆయన తృప్తి కోసం చేస్తున్నాము అనుకుంటూ పని చేయటం అంటే ఆయనే భోక్త అనుకుంటూ చేస్తున్నాం అన్నమాట. సో ఆయన అన్ని యజ్ఞాలకు కర్మలకు చర్మ భోక్త, సర్వలోకానికి మహేశ్వరుడు, సర్వ జీవరాశుల యొక్క శ్రేయోభిలాషి అని తెలుసుకున్న వాళ్ళు శాంతిని పొందుతారు. సర్వలోక మహేశ్వరం, అన్ని లోకాలకు కూడా ఆయన మహేశ్వరుడు, నిజమైన నియంత్రికుడు. సుహృదం సర్వభూతానాం, నిజమైన స్నేహితుడు భగవంతుడు, నిజమైన స్నేహితుడు. సో అది తెలుసుకున్న వాళ్ళు శాంతితో ఉంటారు అని చెప్పారు. కాబట్టి ఇక్కడ పీస్ ఫార్ములా అంటే మనకు పీస్ శాంతి, జ్ఞాత్వా మాం శాంతి మృచ్చతి, ఇది తెలుసుకున్న వాళ్ళు శాంతిని పొందుతారు. అందుకని ఏది తెలుసుకుంటే భగవంతుడు ఈజ్ ద సుప్రీం ఎంజాయర్, అంటే చరమ భోక్త, అన్నిటికీ ఆయనే భోక్త, అన్ని యజ్ఞ తపస్సులకు పనులకు. కృష్ణ ఇస్ ద సుప్రీం కంట్రోలర్, ఆయన సర్వలోక మహేశ్వరుడు, మన సుహృదం సర్వభూతాన, మన యొక్క ప్రియ మిత్రుడు. ఇది ఈ 3 విషయాలు తెలుసుకుని అర్థం చేసుకున్న వాళ్లకు ఆ శాంతి ఉంటుంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. ఈ పాఠంలో మనము నేర్చుకున్నది
మన జీవితంలోని అన్ని కార్యకలాపాలను భగవత్ కైంకర్యంగా నిర్వహించే విధంగా మలుచుకోవాలి. సో మనం చేసే పనులన్నీ కూడా భగవంతుడికి సమర్పిస్తూ మనం చేయటం నేర్చుకోవాలి అని